Oracle and all, because you need to spend a lot of money on Oracle, and you know, this is an easier thing for him. Cost effectiveness will be there for any entrepreneur who is getting into it. But for us to have it as part of the curriculum, it'll take 5 years, because it has to be evaluated, then JNTU has to include it, and by the time it comes, you are out, one generation is out of the college. So why do you blame the academicians that, you know, they are substandard? Unfortunately, that is the standard in which they are supposed to teach, because you have to pass out your BTEC as the first step. This is a wonderful connect and opportunity for you to be contemporary as what is needed. I'm from FinTech, and FinTech, the kind of dynamic developments, phenomenal. I mean, yesterday's technology, today I see it is no longer there. How many people are aware that, you know, there is one item called, what is that? You used to get a prompt, no? On your belt, you used to. No, not VPN, Andy. Pager. Pager, phenomenal technology. Emergency, you can call on a pager. How long it has lasted? It has lasted hardly for a few months, because mobiles have come. Technological obsolescence is extremely, very, very high. Yesterday's thing becomes obsolete today in terms of technology, in terms of hardware, in terms of database. Please take advantage of this particular meet. It's a wonderful initiative. I mean, out of my 56 years of age, I have not seen such a beautiful thing where the industry is coming to the campus. You become deployable resource. Today, you are not deployable resource. Coming to the market, like, you know, what Ravi has said, you know, you have to spend about 1 year spending 4 lakhs on an average on each individual to make him deployable and ready to produce $1 for me. But if I adopt you today, suppose you are in second year or third year, out of this 1 year, I will tell you what is contemporary in the industry, so that you become a deployable resource the moment you step out of your college. Not only in terms of your campus recruitments, because anybody can fool anybody within that 15 minutes or 20 minutes of the interview, your presentability there actually counts more. But ultimately, if you want to sustain, you should be contemporary, which is very, very helpful for this kind of programs. I must appreciate Mr. Chaudhary, and I must appreciate Mr. Verma for taking this initiative, and I must appreciate TV5 for bringing this initiative. Please get disillusioned. It is not only product coding. There are several such fantastic services which are there in the IT industry. Number one. Number two, product obsolescence is so high. Please get into a mentorship with somebody. Not me. I'm not selfish. Not me. Somebody. To be contemporary in the industry. Otherwise, what happens? All of you come out of the college, go to Amirpet, and join in some nondescript institutes. You will say, sir, I've done C, C++ and all. That's all. You're out after that. Or somebody will say, sir, I've done VC++, which is an extinct language. Please be contemporary when you are in the academic itself, so that you become deployable source outside your college the moment you step out of the college. Language is no barrier. I use the same 5,000 words, and you also use the 5,000 words. I know how to use them and articulate. Perhaps you may not be aware as to how to articulate. Please don't put yourself limitations that, you know, sir, I cannot speak in English. Absolutely no problem. Today, in any case, you are sending only telegraphic messages, no? There is no letter writing today, right? There is no pressy writing today. It's only telegraphic language which you will have to use. Same 1,000 words, you should know how to effectively put it and convince the other person. Like what he said, you know, are you in a position to sell yourself? Use the same limited words. Present yourself properly is the important. Language is not a barrier. Be connected with the industry so that you become contemporary. Please get disillusioned about, you know, that there are many other departments in the IT industry for this. Thank you. Right, sir. In fact... పానలిస్టులు అందరూ ఇంకా అందరూ యాడ్ చేద్దాం అనుకుంటున్నారు. ఫ్రెడరిక్ కూడా ఏదో యాడ్ చేద్దాం అనుకున్నాను, కానీ ఇవ్వడం లేదు నేను మైక్. సో ఫైనల్ క్వశ్చన్, లాస్ట్ క్వశ్చన్, తర్వాత ఇప్పుడు మీ అందరికి కూడా అవార్డ్స్ గెలుచుకునే సీఎం చేతుల మీదుగా, ముఖ్యమంత్రి గారి చేతుల మీదుగా అవార్డ్స్ అందుకునే అవకాశం ఉంది. బెస్ట్ మెంటీ అవార్డ్, కాబట్టి డోంట్ మిస్ అవుట్ ఆఫ్టర్నూన్స్ మెంటర్ మెంటీ కనెక్ట్ ప్రోగ్రామ్. ఓకే, ఎంతమందికి అవార్డు తీసుకోవాలనుంది? చేతులు ఎత్తేస్తున్నారు అందరు. మిగతా వాళ్ళకి లేదనమాట. గుడ్, సో ఎనీవే వీ విష్ యూ ఆల్ ది బెస్ట్. లాస్ట్ ప్రశ్న తీసుకుందాం. ఇందాక అడిగావు కదా నువ్వు, లేదా? ఓకే, పనిచేస్తుంది మైక్, మీరు అడగండి, మాట్లాడండి. హలో సార్, దిస్ ఈస్ సంజయ్ భార్గవ్ ఫ్రమ్ ట్రిపుల్ డిపార్ట్మెంట్ ఆఫ్ దిస్ కాలేజ్. సో వన్ క్వైరీ ఐ హావ్ గాట్ ఈస్, జనరలీ మనం చూస్తూ ఉంటాం లైక్ ఆల్ ద స్టూడెంట్స్ గో త్రూ ద 4 ఇయర్ జామ్ ప్యాక్ షెడ్యూల్ ఆఫ్ ఇంజనీరింగ్, బట్ అట్ ద ఎండ్ ఆఫ్ ద ఫైనల్ ఇయర్ వాట్ దే విల్ బి డూయింగ్ ఇస్ దే విల్ బి గోయింగ్ టు జాయిన్ సమ్ సాఫ్ట్వేర్ కంపెనీస్ అండ్ దే విల్ లెర్న్ సమ్ సి లాంగ్వేజ్ ఆర్ జావా ఎక్సెట్రా ఎక్సెట్రా అండ్ దే విల్ ట్రై టు గెట్ ఇన్ టు అ సాఫ్ట్వేర్ కంపెనీ యాజ్ సూన్ యాజ్ పాసిబుల్. సో ఐ జస్ట్ వాంట్ టు నో దట్ అంటే ఇంత సర్వ్ ఇంత చేసిన తర్వాత కూడా వై ఆర్ దే షోయింగ్ ఇంట్రెస్ట్ ఇన్ ద సాఫ్ట్వేర్ ఇండస్ట్రీ ద మోర్ స్టూడెంట్స్ లైక్
they are topping their academics and in their respective core sectors, but why are they going into the software? ఇది కామన్ ప్రశ్న అందరికి. ఓకే, జిగ్నేష్ విల్ రిప్లై. చిన్నప్పుడు రైమ్స్ నేర్చుకున్నావా సార్? చిన్నప్పుడు రైమ్స్ నేర్చుకున్నావా? రైమ్స్ ట్వింకిల్ ట్వింకిల్ లిటిల్ స్టార్ ఎక్కడ వాడుతున్నావమ్మా? సారీ సార్, ఈరోజు ఎక్కడ వాడుతున్నాం దాన్ని మనం? ప్రీస్ అడగ అనగా రాకపోతే ఇల్లు చినుండు తినక తినక వేము తీయ నుండు ఈ రోజు వాడుతున్నాం మనం ఎక్కడన్నా? లేదు సార్. మరి ఎందుకు నేర్చుకున్నాం చిన్నప్పుడు? బికాస్ ది ఎడ్యుకేషన్ సిస్టమ్ ఇస్ ఆల్ అబౌట్ టీచింగ్ యూ హౌ టు లెర్న్. Teaching you how to learn is the essence of this system. And our teaching chesetappudu edo ok nerpichali kada. So appudu industry kuna requirement ento chusukoni man engineering colleges lo systems pettam manam. Adi unfortunately it is not going as fast as the industry is picking up. There is a gap, we understand that. But is it absolutely unworthy? No. ఆ గ్యాప్ని ఎలా బ్రిడ్జ్ చేయాలి అనే దానికి ఒకటి సిస్టమ్ ఇన్ టర్మ్స్ ఆఫ్ పాలసీ, ఇన్ టర్మ్స్ ఆఫ్ పైనుంచి నాక్ యూజీసీ ఇవన్నీ వీళ్ళు ట్రై చేస్తున్నారు. రెండో పక్క నుంచి ఫాస్ట్గా మనం ఎలా చేయొచ్చు అని చెప్పేసి జయ గారు లాంటి వాళ్ళు ఐఐడిటి, ఈ మెంటర్ కనెక్ట్లు ఇలాంటి వాటి ద్వారా ఇంటర్మినెంట్ ఇంటర్వెన్షన్స్ జరుగుతున్నాయి. సో ఇఫ్ యూఆర్ ఆస్కింగ్ మీ ఇట్స్ అ ప్రాబ్లమ్, ఎస్ ఇట్స్ అ ప్రాబ్లమ్. బట్ ఇఫ్ యూ ఆస్కింగ్ మీ ఇస్ దట్ రాంగ్, పర్లేదు, ఈరోజు ఉన్న దాంతో ఇట్ ఈస్ ఓకే టు గో హెడ్ విత్. But if you ask me what to do to overcome that, idi chestune go on to the Google, start figuring it out, when you connect with the mentors, talk to them about what is important in the market today. So adi nee sontanga nu ela nechukochu chusko. Okay, so go ahead and figure it out by yourself. Yeah, please. Okay, metallurgy, mechanical guy, I don't know, life sciences. We are not from computer science or IT background. Enduku ikkada vachavu, em chestunna ikkada ante, good question. Eppudaina code chesa ante college lo atlo, after that company lo join ayin tarvata I have not coded, because there are different roles that you play. Like I'm from a management background, business analyst kind start ay whatever. Simple demand supply gap. Enduku ante demand supply gap, IT lo jobs ekku unnai, anduku people are trying to get there. కోర్ దాంట్లో ఉంటే ప్రాబబ్లీ దెల్ గో దేర్. రెండోది ఏంటంటే బెటర్ పేయింగ్ జాబ్ అన్నది, ఏదో యుఎస్ హెల్ప్ అవచ్చు, అక్కడ సెటిల్ అవ్వచ్చు, లేకపోతే ఆల్ డిఫరెంట్ థింగ్స్, కట్నం ఎక్కువ వస్తుంది, లేకపోతే మంచి బాయ్ ఫ్రెండ్ దొరుకుతాడు. దేర్ ఆర్ డిఫరెంట్ రీజన్స్ వై యూ వాంట్ టు గో, ఇట్స్ మోర్ స్టేటస్ సింబల్ అండ్ ఆల్ దట్ స్టఫ్. సో తప్ప అంటే జస్ట్ లైక్ విగ్నేష్ ఇస్ సేయింగ్, ఇట్స్ నాట్ రాంగ్, యూ క్యాన్ చూస్ వాట్ ఎవర్ యూ వాంట్ టు డూ, వాట్ యూ థింక్ ఈజ్ రైట్. కానీ అది ఏదో దాని గురించే కదా అనేసి తీసి టుడే, ఇఫ్ యు ఆర్ బేసిక్లీ again, like what my friend here was saying, we in IT also, you need electrical, electronics, mechanical, civil, because there are different this thing. Like nenu IT solutions for General Electric, General Motors, Mahindra and Mahindra, yanni mechanical engineering related companies, endukante akadiki elli oka solution ivvali ante నాకు అది తెలియాలి. ఫస్ట్ ఆఫ్ ఆల్ టర్బైన్ అంటే ఏంటో తెలియాలి, లేకపోతే స్పేర్ పార్ట్స్ అంటే ఆటో స్పేర్ పార్ట్స్ మేనేజ్ చేయడానికంటే ఫస్ట్ ఆఫ్ ఆల్ నో పిస్టన్ రంగ్ అంటే ఏంటో తెలియాలి, అది ఎంత పెద్దది ఉంటుందో తెలియాలి, ఇంజిన్ అంటే ఇంత పెద్దది. సో సంథింగ్ లైక్ దట్, బికాస్ ఐఎమ్ సేయింగ్ సంథింగ్ దట్ రిలేట్స్ టు యూ. వాట్ యు ఆర్ ఫ్రమ్ ఎలక్ట్రానిక్స్ రైట్? ఎలక్ట్రికల్, ఇండక్షన్ మోటార్ అంటే సి యూ నీడ్ టు నో వాట్ ఇట్ ఈస్ రైట్ బిఫోర్ యూ స్టార్ట్ రైటింగ్ సాఫ్ట్వేర్ ఫర్ స్పెసిఫిక్ దిస్ థింగ్. సిస్టమ్, దెర్ ఈస్ సిస్టమ్ డిజైన్, సిస్టమ్ ఇంజనీరింగ్, దట్ ఫర్ వీ నీడ్ పీపుల్ టు రైట్ ప్రోగ్రామ్స్ ఫర్ సిస్టమ్స్ for that, because akkadi nunchi data teeskoni you start analyzing and you start keeping a track of the complete ipudu PLCs unnai, everything that you have to, you get lot of data and you have to manage data. So the technologies are interrelated, so it's not wrong, and we need lot of people with domain expertise, that's already been told. So it's not wrong to look at an IT job from this thing. The good thing is, good thing for you guys who are non IT background, computer science and IT accepts anybody. If you are good in programming, know your domain, you are actually better off than a regular computer science guy who is just good in his programming. Computer science is something that anybody can get into. I mean, if you are good in computer science, your art of coding or database or something like that, you can get in there. They can't, computer science guy cannot become a mechanical engineer or an electrical engineer, but you can become an IT guy. They are kind hearted, they are more open. Randi paroled, you can, we'll take you in. If anybody can come in there, it's, that's it, so open this thing, it's a choice.
మీరు వెళ్ళి కోర్ సెక్టర్లోనే ఉంటాను, నేను అక్కడే పనిచేస్తాను, దట్స్ వాట్ ఐఎమ్. నేను ఐ స్టార్టెడ్ వర్కింగ్ ఇన్ మెకానికల్ ఫర్మ్స్ అండ్ ఓకే ఇంజనీరింగ్ ఫర్మ్స్. అక్కడ నుంచి ఆపర్చునిటీస్ అండ్ అదర్ థింగ్స్ టు లీడ్ ఎన్ ఐటీ ఫర్మ్, ఐ మూవ్డ్ ఆన్. సో ఇట్ ఈస్ బేసిక్లీ అ చాయిస్. ఇట్స్ నథింగ్ రాంగ్ ఆర్ రైట్ ఇన్ దిస్ హోల్ థింగ్. ఐ జస్ట్ హావ్ వన్ మోర్ క్వశ్చన్. వన్ లాస్ట్, రియలీ ఇట్స్ రియలీ ది లాస్ట్ క్వశ్చన్. లాస్ట్ బెంచ్. ఆ గోడ గోడని అనుకుని ఉన్నాయని. నేమ్ ఇస్ వాసు. గట్టిగా మాట్లాడు. మై నేమ్ ఇస్ వాసు. అందరూ డిగ్రీ అయిపోయాక అంతా వచ్చేసి జాబ్ గెట్లకి ట్రై చేస్తూ ఉంటారు. ట్రై చేసినప్పుడు సమ్ తక్కువ శాలరీ జాబ్స్ వస్తూ ఉంటాయి. నేను బీటెక్ చేసి ఇంత తక్కువ శాలరీ జాయిన్ అవ్వడం ఏంటి, ఐ కాంట్ డూ అని చెప్పి కొంతమంది వదిలేస్తూ ఉంటారు. దానివల్ల వాళ్ళ టైం వేస్ట్ అయిపోతూ ఉంటుంది. సో అలాంటి వాళ్ళకి ఏమన్నా మీరు చెప్పాలనుకుంటున్నారా? నీదే ఏ బ్రాంచ్? నీది నా ఫైనాన్స్. ఫైనాన్స్ ఎంబీఏనా? ఎస్ ఎంబీఏ ఫైనాన్స్. ఓకే. యా మీరు చౌదరి గారు, చౌదరి గారు చెప్తారు. మేము స్టార్టప్ కంపెనీ స్టార్ట్ చేసినప్పుడు ఎవరికి తెలియదు ఆ స్టార్టప్ కంపెనీ గురించి. మేము శాలరీస్ కూడా చాలా తక్కువ శాలరీస్ ఇచ్చేవాళ్ళం. కానీ ఎందుకు ఐఐటీస్ నుంచి చదివిన వాళ్ళు, ట్రిపుల్ ఐటీ నుంచి చదివిన వాళ్ళు మా కంపెనీలో శాలరీ తక్కువ, మా కంపెనీ గురించి ఎవరికి తెలియదు, అయినా కూడా ఎందుకు వాళ్ళు వచ్చి జాయిన్ అయ్యాలంటే స్టార్టప్ కంపెనీలో వాళ్ళు ఈజీగా కొత్త సబ్జెక్ట్స్ బాగా నేర్చుకోవడానికి అవకాశం ఉంది. అదే పెద్ద కంపెనీల్లో శాలరీస్ బాగానే ఉంటుంది కానీ లిమిటెడ్ ఏరియాలో ఎక్స్పర్టీస్ ఉంటుంది. స్టార్టప్ కంపెనీలో శాలరీ తక్కువైనా కూడా దే కెన్ యాక్చువల్లీ లెర్న్ మోర్ అండ్ ఆఫ్టర్వర్డ్స్ దే కెన్ బికమ్ మిలియనర్స్ బికాస్ దే హ్యావ్ ది నాలెడ్జ్ దిస్ థింగ్. సో మై సజెషన్ ఈజ్ నువ్వు ఏ కంపెనీలో నీకు బాగా నేర్చుకోవడానికి అవకాశం ఉంది అది చూసుకోవాలా. శాలరీ గురించి చూసుకున్నావంటే ఆ శాలరీతో స్టార్ట్ అవుతాం, తర్వాత ఉద్యోగం పోతుంది, దాని తర్వాత నీకు రెండో ఉద్యోగం రాదు. అది దిస్ ఓన్లీ సార్. రైట్. ఓకే. పేరెంట్స్కి మెసేజ్ ఇస్తాను. జిగ్నేష్, జిగ్నేష్ మాట్లాడుతుంది, మీరు చప్పట్లు కొడుతున్నారు ఎందుకు లేవగానే? స్టోరీ, యూ వాంట్ టు హియర్ ఏ స్టోరీ కదా, ప్రజెంటేషన్. ఇది కూడా ఒక స్టోరీ అన్నమా, బట్ ఇది రియల్ స్టోరీ విచ్ హ్యాపెన్ విత్ మీ ఏ కపుల్ ఆఫ్ మంత్స్ అగో. నేను మా ఊరికి వెళ్ళాను, ఇక్కడ గుంటూరు దగ్గర, పొన్నూరు దగ్గర, చింతలపూడి చిన్న విలేజ్ అనమాట మాది. సో మా ఊర్లో ఉన్నాను. మా ఊర్లో అప్పటికి మా ఊర్లో ఏదో నేను పెద్ద తోపు అనుకుని ఫ్యామిలీ ఫ్రెండ్స్ వీళ్ళందరూ వచ్చి మా వాడికి మెంటర్షిప్ చేయండి, ఇలా చెప్పండి అలా చెప్పండి అని చెప్పి మాకి తీసుకొస్తుంటారు. ఒక టిపికల్ కేస్ విచ్ ఇస్ హ్యాపెనింగ్ రియలీ ఇన్ ది కంట్రీ టుడే విచ్ వీ హ్యావ్ టు అడ్రస్, ఎస్పెషలీ పేరెంట్స్ ఇది చాలా ఇంపార్టెంట్ తీసుకోవాల్సిన విషయం. ఈ ఒక స్టూడెంట్ వచ్చాను దగ్గరికి. ఇతను ఫైనల్ ఇయర్ అయిపోయింది, ఏదో జాబ్ ఫేర్కి వెళ్ళాడు, జాబ్స్ రావట్లేదు. లక్కీగా ఒక జాబ్ వచ్చింది. ఈ జాబ్ ఎక్కడ వచ్చింది? కంప్యూటర్ ఆపరేటర్ ఇన్ గతి ట్రాన్స్పోర్ట్లో వచ్చిందంట. ఎంత శాలరీకి వచ్చింది? 13,000-14,000 చెప్పాడు. మరి బాగానే ఉంది కదమ్మా, నువ్వు ఉండేది గుంటూరులోనే అంటున్నావు, గుంటూరుకి నీకు ఎంత ఖర్చు కూడా పెద్ద లేదు, హాయిగా చేసుకోవచ్చు కదా అంటే, సార్ నాకు చేయాలనే ఉంది, మా పేరెంట్స్ వద్దంటున్నారు సార్ అన్నాడు. పేరెంట్స్ ఎందుకు వద్దంటున్నారమ్మా అన్న. సార్ మా ఊర్లో అందరూ అమెరికా వెళ్తారు, లేకపోతే హైదరాబాద్ వెళ్ళి ఐటీ కంపెనీలో ఏసీలో ఉద్యోగం చేస్తారు సార్. గతిలో అంటే మళ్ళీ మా ఊర్లో పరుగు పోద్ది. లేదు సార్. మరి ఇప్పుడు ఏం చేస్తున్నావమ్మా? నాకు జాబ్ 4 నెలలు అయింది సార్, ఇంకేం చేయట్లేదు, ఇంక చూసుకుంటున్నాను, మీరేమైనా ఇస్తారా? నా దగ్గర కూడా అలాంటి జాబ్స్ ఉంటాయమ్మా, ఫీల్డ్కి వెళ్ళి తిరగాలి, ఇట్లా పట్టుకుని ల్యాప్టాప్ పట్టుకుని అన్ని చోట్లకి వెళ్ళి అందరు చూపించాల్సి వస్తాయంటే. సార్ అయితే లేదు సార్. అంటే ఇక నీకు లర్నింగ్ కావాలా, శాలరీ కావాలా, స్టేటస్ కావాలా, మీ పేరెంట్స్ యొక్క పియర్ ప్రెషర్, ఇంకేదైనా కావాలా? దీస్ ఆర్ ది డెసిషన్స్ బోత్ పేరెంట్స్ అండ్ స్టూడెంట్స్ హ్యావ్ టు టేక్ టుగెదర్. మనం చిన్న జాబ్ చేస్తే తప్పు కాదు, ఏదో ఒకటి చేయటం ఇంపార్టెంట్. ఖాళీగా కూర్చొని రోడ్ల మడి తిరగడానికంటే దిస్ ఈజ్ సంథింగ్ బెటర్ దాన్ దాట్. అండ్ అక్కడికి వెళ్ళి ఇఫ్ యూ స్టార్ట్ పర్ఫార్మింగ్, ఇఫ్ యూ స్టార్ట్ షోయింగ్ వాట్ యువర్ మెటల్ ఇస్ టు, వాట్ ఆర్ యూ మేడ్ ఆఫ్, దట్ విల్ టేక్ యూ టు ద నెక్స్ట్ లెవెల్ వెరీ ఫాస్ట్. ఎందుకంటే చిన్న కంపెనీల్లో గ్రోత్ ఆపర్చునిటీ చాలా ఫాస్ట్గా ఉంటుంది. పెద్ద కంపెనీలో మీరు చేసేటప్పుడు పట్టించుకోడు, 1,000 మందిలో నువ్వు ఒకటివి, చిన్న కంపెనీలో 20 మందిలో నువ్వు ఒకటి. చిన్న పని బాగా చేసినా, సొంతంగా ఏదైనా ఇనిషియేటివ్ తీసుకుని తయారు చేసినా మీ బాస్ కళ్ళలో పడతావు, వాడు మీకు పుష్ చేస్తారు ఇంకా. సో మీకు ఎప్పుడైనా ఒక ఆపర్చునిటీ వచ్చి ఇన్ఫోసిస్ లేదో చిన్న కంపెనీని ఆలోచిస్తే బెటర్ యూ గో టు ఎ స్మాల్ కంపెనీ. వాడు 10,000 తక్కువ ఇచ్చినా పర్లేదు, వెళ్ళండి, నేర్చుకునే అవకాశం ఎక్కువ ఉంటుంది. మీరు మీ బాసులతో అందరితో చాలా ఎక్కువ ఇంటరాక్ట్ అవుతారు, మీకు ఎక్కువ వర్క్ ఉంటుంది,
అక్కడికి వెళ్తే ఖాళీగా వేల మందిలో ఒకటి బెంచ్లో పడేస్తారు, నీకు వర్క్ లేదు వెళ్ళిపో ఖాళీగా తిరిగి అంటారు. అర్థమవుతుందా? సో పేరెంట్స్ అండ్ స్టూడెంట్స్ ఇద్దరు ఈ విషయం చాలా జాగ్రత్త తీసుకోవాలి. ఇట్ ఈస్ నాట్ అబౌట్ ది కైండ్ ఆఫ్ ఇన్ఫోసిస్ జాబ్ ఆర్ ఏసీ రూమ్ జాబ్ ఆర్ సంథింగ్. అలాంటివన్నీ ఎప్పుడు కావాలి మనకు 35-40 ఇయర్స్ ఏజ్ వచ్చి మనం పెళ్లి చేసుకుందాం అనుకునే టైంలో కావాలి అవి. బట్ ఫస్ట్ 3-4 ఇయర్స్ దిస్ ఈస్ ద టైమ్ వేర్ యూ హార్డన్ యువర్ సెల్ఫ్. మన కాలేజీలో ఎలాంటి ఎన్వైర్మెంట్ ఉంటుందో అక్కడ అలాంటి ఎన్వైర్మెంట్ ఉంటుంది. ఓకే, వీ కెన్ లివ్, వీ కెన్ సర్వైవ్, బట్ వీ విల్ లర్న్, వీ విల్ ఎక్సెల్, వీ విల్ బి బెటర్ దాన్ దోస్ హూ ఆర్ జస్ట్ స్టక్ దేర్. గాట్ ఇట్? థ్యాంక్ యూ మా సార్. ఇప్పుడు విఠల్ గారికి, సతీష్ గారికి ఆయన చేరొద్దు అంటున్నారు ఎంఎన్సీస్ కానీ పెద్ద కంపెనీస్లో కానీ. సో చిన్న కంపెనీలు సెలెక్ట్ చేసుకోండి. సో యువర్ జాబ్ ఈస్ గోయింగ్ టు బి డిఫికల్ట్ టు గెట్ క్యాండిడేట్స్ ఇఫ్ దే లిజన్ టు జిగ్నేష్ అడ్వైస్. ఓకే, రైట్ రైట్ సార్, రైట్ సార్. సో currently run a few companies. I'm also the founder president of IT Association of Andhra Pradesh, which is now the second term, so the past president. I'm also on the board of TAI Amravati. So happy to be a part of this Campus Connect and the mentor program. So happy to see all of you, young budding future of India. So okay, me question, your basic question was, how do you prepare for mass interviews? And how do I prepare for product-based interviews? Basically what they need, companies, when they're looking for you, basically computer science in the background, non-computer science and IT, okay. What they look for you is, basic cut-off, aptitude test, logical test, regular things. But when you come for your interview, mimmal selection, what they look for you? You usually have C language. Andarki C untad anukuntanu first year. Tarvata computer science ante core Java untundi. You will learn some RDBMS, any fundamentals learn chestaru. But when you come for an interview, oka programming language. If it is C, C. If it is structured, this thing, object oriented ate Java. Be very good at it. Akati. Rendodi oka database. డేటాబేస్ కాన్సెప్ట్స్, డేటాబేసు అదొకటి, రెండోది యూ హ్యావ్ వెరీ గుడ్ దిస్ థింగ్ ఆన్ దట్, అంటే గ్రిప్ ఓవర్ దట్. థర్డ్ ఇస్ ప్రాజెక్ట్ వర్క్, ప్లీజ్ ప్లీజ్ డూ ఇట్ యువర్ సెల్ఫ్. కొనొద్దు, పక్కనోడిది కాపీ కొట్టొద్దు. ఇఫ్ పాసిబుల్ డూ అ సింగిల్ ఇండివిజువల్ ప్రాజెక్ట్. దట్ ఈస్ ఇప్పుడు ఈ రోజులు ఏంటంటే, ఇప్పుడు ఒక 1000 మంది 200 మందిని తీసుకున్నప్పుడు ఛాన్సెస్ ఆర్ హయ్యర్, బట్ 1000 నుంచి ఇప్పుడు ఏమైందంటే ఇట్స్ బికమ్ 50 people, 40 people తీసుకుంటున్నారు. అదే పెద్ద కంపెనీస్ తీసుకున్నప్పుడు మీకు మీరు కాంపిటీషన్ మీకు నేను వచ్చింది ఒక 40 people తీసుకుందామని ఈ క్యాంపస్ నుంచి మాస్ రిక్రూట్మెంట్లో. ఆ 40లోని యూఆర్ కంపీటింగ్ విత్ ఈచ్ అదర్. ఇప్పుడు కంప్యూటర్ సైన్స్ ఐటీ అన్న ఈ ఆల్ దోస్ గైస్ ఫ్రమ్ కంప్యూటర్ సైన్స్ అండ్ ఐటీ, అది ఆఫ్ క్యాంపస్ అంటే చుట్టుపక్కల ఉన్న కాలేజ్ వాళ్ళందరూ వస్తారు. సో యూఆర్ కంపీటింగ్ విత్ ఈచ్ అదర్. ఆ 30-40 మందిలో నేను ఉన్నానా లేదా అన్న మేము ఇప్పుడు వెన్ ఐ వాజ్ ఇన్ సత్యం ఆర్ టెక్ మహీంద్ర ఈ చుట్టుపక్కల ఇంటర్వ్యూ చేసినప్పుడు ఫస్ట్ థింగ్ ఐ యూస్ టు ఆస్క్ ఈస్ బేసిక్లీ అబౌట్ యువర్ సెల్ఫ్ అన్న తర్వాత ప్రాజెక్ట్ గురించి అడిగేవాడిని. దట్స్ వాట్ దే ఆస్క్ యూ. యాజ్ సూన్ యాజ్ యూ సే ఐ ట్రిప్లీ ప్రాజెక్ట్ ఇది చేసాను వచ్చేయని చెప్పగానే వీ ఆల్రెడీ నో దట్ యూ హ్యావ్ బాట్ ద ప్రాజెక్ట్, అది లేకపోతే మీరు చేయలేదనేది 100% తెలిసిపోతుంది. ఎందుకంటే వాళ్ళు తెలిసి ఎలా మిమ్మల్ని ప్రిపేర్ చేస్తారు, ఎలాగ మిమ్మల్ని బైహార్ట్ చేసి ఆ ప్రాజెక్ట్ని ఎలాగ అప్పచెప్పమని చెప్తారు. దానిలో రెండు క్వశ్చన్ చెప్పవసలేదు, ముందు ప్రాజెక్ట్ పేరు చెప్పగానే మాకు తెలిసిపోద్ది. ఎందుకంటే అదే ప్రాజెక్టులు మీ కాలేజ్ కాదు, వేరే కాలేజీలకి అన్ని కాలేజీలకి అమ్ముతారు. సో నెవర్ ఎవర్ బై అ ప్రాజెక్ట్ అండ్ పుట్ ఇట్. దట్ ఈస్ యువర్ ఫస్ట్ డిఫీట్ విత్ ఇట్ కమ్స్ టు మీ రెజ్యూమేని పక్క పెట్టేయడానికి. దట్ ఈస్ ద ఫస్ట్ సోర్స్ ఆఫ్ సేయింగ్ దిస్ క్యాండిడేట్ ఈజ్ నాట్ జెన్యున్, ఇంటిగ్రిటీ లేదు, సొంతంగా కష్టపడే ఇది లేదు, కెపాసిటీ కాదు, ఆ ఫీలింగ్ కూడా లేదు, యాటిట్యూడ్ కూడా లేదు, ఎక్కడో దగ్గర కాపీ పేస్ట్ టైప్ అనేసి. రెండోది రెజ్యూమే, మీరు ప్రిపేర్ చేసుకున్న రెజ్యూమే కెరియర్ ఆబ్జెక్టివ్ అంటారు, టు కాంట్రిబ్యూట్ టు ద బెస్ట్ ఆఫ్ ద ఆర్గనైజేషన్, టువర్డ్స్ ద గ్రోత్ ఆఫ్ ద ఆర్గనైజేషన్, గివ్ మై బెస్ట్. ఇది దానికి సేమ్ 10 రెజ్యూమేలు వస్తే ఆ 10 ఇదే ఉంటాయి.
ఆ 10 రెజ్యూమేల్లోని ఇదే సేమ్ ఇదే. ఇంకా ఇదేంటంటే జోక్ ఏంటంటే కొన్ని దాంట్లో ప్రాజెక్టు పర్వాలేదు, ఇంకా కొన్ని దాంట్లోనేంటంటే ఏది సెమినార్స్ అటెండ్ అయ్యామన్నది ఇవన్నీ ఉంటాయి, ఎక్స్ట్రా కరిక్యులర్ అని ఈ సెమినార్ అటెండ్ అయ్యాను ఇవి దీని కింద వాలంటీర్ అది కూడా 4-5 కాపీ పేస్ట్ ఉంటాయి, అదే వాలంటీరు అదే సెమినారు అదే క్రికెట్ టీము అదే ఇది సేమ్ ఇది, ఇంకేం డౌట్ ఉండదు. అరే అంటే మీరు అక్కడి నుంచి కాపీ కొట్టారు అక్కడి నుంచి మీరు కాపీ కొట్టారు, ఎందుకంటే ఇంగ్లీష్ అట్లీస్ట్ మారాలి కదా, యూ మైట్ హ్యావ్ డన్ ద సేమ్ థింగ్స్ బట్ ఇంగ్లీష్ మారాలి కదా, అది కూడా ఉండదు. మీరు అక్కడి నుంచి కాపీ కొట్టారు ఇక్కడ మీదేం కాపీ కొట్టారంటే వాళ్ళు నా దగ్గర కాపీ కొట్టారంటే ప్రాబ్లం ఏంటంటే అది యూ మైట్ సే వాడు నా దగ్గర కాపీ కొట్టాడు కానీ, బట్ యాక్చువల్గా ఏంటి అంటే దట్ ఇట్ సెల్ఫ్ ఈజ్ వన్ మోర్ రీజన్ టు సే ఐ డోంట్ వాంట్ యూ, ఎందుకంటే టుమారో నేను మీరు నాకు కోడ్ రాసి ఇంకొకటికి అమ్మేయచ్చు. మీరు ఇంటిగ్రిటీ లేనట్టు లెక్క, అంటే కాపీ అండ్ పేస్ట్ ఈజ్ సో డేంజరస్, మీకు వచ్చి రాని దాంట్లోని మీకు ఏం కావాల్సిందో అది రాయండి. ఓకే ఒక మల్టీనేషనల్ కంపెనీ మాస్ రిక్రూట్మెంట్లో జాబ్ రాకపోతే జాబ్ లేదని కాదు, దెర్ ఆర్ సో మెనీ జాబ్స్, నా చిన్న కంపెనీ 300-350 పీపుల్ కంపెనీ, వీ పే వెల్, నాకు పిహెచ్పి రిసోర్సెస్ ఈరోజు 5 కావాలి టుడే, అంటే నాకు ఒక 1 అవుతుంది దాని నుంచి ఫిల్ చేయలేకపోతున్నాను. ఇందాక అని చెప్పారు శ్రీనివాస్ గారు 1200 జాబ్స్ ఆర్ దేర్, 4 వచ్చి జాయిన్ అయ్యారు. జాబ్స్ లేక కాదు జాబ్స్ ఉన్నాయి, ఇట్స్ నాట్ ఈవెన్ ద రైట్ పీపుల్, యూ డోంట్ వాంట్ టు లెర్న్. ఏంటంటే సాఫ్ట్వేర్ జాబ్ అంటే హ్యాపీగా వచ్చేసి ఏదో ఏం చేసినా చేయకపోయినా వాళ్ళు ఏదో నేర్పించుకుంటారు ఏదో చేసుకుంటారు ఇది అది గూగుల్లో కట్ అండ్ పేస్ట్ చేసి. దిస్ ఇస్ గీతా దూలం స్టడీయింగ్ ఇన్ కంప్యూటర్ సైన్స్ బ్యాక్గ్రౌండ్ గోదావరి ఇన్స్టిట్యూట్ ఆఫ్ ఇంజనీరింగ్ అండ్ టెక్నాలజీ. ఆఫ్టర్ అటెండింగ్ టు దిస్ కనెక్ట్ వర్క్షాప్ ఐ హవ్ లెర్న్డ్ మెనీ థింగ్స్ అబౌట్ ద ఇండస్ట్రీ అండ్ ద నీడ్స్ ఆఫ్ ద ఇండస్ట్రీ. ఎవ్రీ డిగ్నిటరీ ప్రెసెంట్ హియర్ హ్యాస్ సెడ్ అబౌట్ ద రిక్వైర్మెంట్స్ ఆఫ్ ద ఇండస్ట్రీ అండ్ రిక్వైర్మెంట్స్ ఆఫ్ దట్ పర్సన్ టు రిక్రూట్ దెమ్. సో ద మెయిన్ థింగ్ దట్ ఐ హవ్ లెర్న్ ఫ్రమ్ హియర్ ఈస్ ద థింగ్ దట్ ఐ షుడ్ ప్రెసెంట్ ఇన్ ద ఇంటర్వ్యూ, దట్ ఐ షుడ్ బి హానెస్ట్ ఇన్ ద ఇంటర్వ్యూ అండ్ ఐ షుడ్ బి హానెస్ట్ ఇన్ మై రెజ్యూమ్ అండ్ ఎవ్రీథింగ్. నా పేరు సిద్ధార్థ్, నేను గైడ్ ఇంజనీర్గా చదువుతున్నాను. నేను ఇక్కడ మంచిగా వచ్చి చెప్పారు, చాలా మంది చాలా ఇండస్ట్రీస్ వచ్చారు, చాలా బాగుంది వాళ్ళ ఎక్స్పీరియన్స్ అన్ని చెప్పారు. సో దట్ ఫ్యూచర్లో మేము ఒక ఇండస్ట్రీ పెట్టాలన్నా ఒక జాబ్కి వెళ్ళాలన్నా ఏం చేయాలో అన్నీ తెలుస్తుంది. దీనివల్ల ఫ్యూచర్లో మనం జాబ్ చేయొచ్చు బిజినెస్ చేయొచ్చు అని ఎక్స్ప్లెయిన్ చేయాలి అని మన ఇంటెన్షన్ బట్టి అక్కడ ఏ ప్రాబ్లమ్స్ వస్తాయి ఎలా ఫేస్ చేయాలి అన్ని బాగా చెప్పారు. యుఐ అండ్ యుఎక్స్, ఇఫ్ ఐ నీడ్ యుఐ అండ్ యుఎక్స్ డూ ఐ పికప్ ఆల్ దోస్ 9 ఆర్ ఐ విల్ పికప్ యూ? You are definitely, you have an edge over the others, right? Theoretically, you know the subject. Forget about whether you have the practical experience or not. I'll pick you up. So that is because, see, there is a want from my side, there is a need from your side. Or there is a need from my side that I need a person who has at least theoretical knowledge about UI, UX. I'll train him on the job for rest of the things. You need a good employment and your area of interest is UX. The need and want matched. I'll pick you up immediately. So first you decide what exactly you want to become. Open-hearted, think through, discuss with your peers. I know that your peer group influence is very strong. The neighbor actually, you know, the person sitting next to you will influence you more than his own personal influence on himself. So please decide, discuss with your people at home. Suppose you want to get into certain areas, you need training. Suppose you want to say, okay, now I want to be in the support services. The support services, you need to know SQL, SQL scripting thoroughly. Suppose you want to do data migration. Means from old applications, you know, when you migrate to a new application, that itself is a huge department. Data migration department is a huge department, which is extremely difficult. Because you should know and understand thoroughly in which language the previous application is written, what is the database structure, and how do I bring those things into this. So then you will have to again know database scripting. Suppose you want to get into QA department. If you want to get into QA, you must get yourself hands-on with the tools. There are testing tools which are there in the market. Some are open source. Some are actually you'll have to get into by paying and then get into some institute, you know, for learning them. Database you want to learn. You want to be a database administrator. Get into SQL database or get into Oracle database. And get into the latest ones. Linux. Get into all those things. Mongo, Python. Whatever be the database structure, you must have at least theoretical knowledge about it. See, when we recruit, I will divulge a secret to you. When we recruit, we have 100% job description with me. I know for what I am recruiting. I know 100% of the requirement for which I am recruiting. You will never get an off-the-shelf tailor-made product which suits this 100% requirement. What I do? I recruit a person who has got 50% of the qualities. The remaining 50%, I will help him out in training himself on the job.
So don't think that, you know, no sir, your job description is something else, and you know, I don't even fit into it. Doesn't matter. I don't get, first of all, a job description that I have given, I will not get a person who satisfies 100% of the job description. I will take just a person who is qualified for 50% of the requirement. Rest 50% is your attitude. I will test. Yes, sir. Sir, what's up? Very good and very inspirational. We are glad to have great professional ideals here. It's a great day for us. My name is T. Pram Swarup, studying BTech final year, Mechanical Guide Engineering College. Today HR was introducing me, but a lot of things it can be explained. So how to entrepreneur will be started, and also how to develop our skills, and interviews are faced, and so many problems are faced. So how to react with the HR's round, and how to interact with the softwares and otherwise. We have to build up with your own capacity. So I explained about that sir told. Okay, thank you. My name is Mallikarjuna. So I'm studying BTech final year now. So this is a very great day in our college. As we all know that there is always a gap between institution and industry. So now today we have so many well-knowledged persons who always trying to give us awareness between what we lack of and what we exactly need to focus on to reach our goals. So they are giving a guidelines and the support that we all require to enhance our abilities and to reach our destinations. So we are so happy for the college management and TV5 for conducting this kind of programs, so which are very helpful to all the people, and thankful to you so much. Thank you. I'm Lahari, pursuing CSE third year in Guide College of Engineering. I really liked this session. I realized myself what to do after the completion of my BTech, and I get clarity about what field I'm good at and what to do after my studies, and whatever more opportunities are waiting for me. And I understood better about my future, what to do at my future. Thank you. అందరూ ఇది సాధించాను ఇది సాధించాను అని చెప్పారు కదా. మీ ఏజ్, మీరు ఇప్పుడు ఏ క్లాస్ రా, ఏ ఇయర్, థర్డ్ ఇయర్లో ఉన్నారా? థర్డ్ ఇయర్ వచ్చే టైంకి నేనేం సాధించలా. నేను చిన్నప్పుడు దాకా టాపరే, నేను కాదంటలా. చిన్నప్పుడు ఎయిత్ క్లాస్ దాకా నేను టాపర్నే. ఎప్పుడు 3 బ్యాడ్జ్లు ఉండేవి ప్రౌడ్గా. నా సైనిక్ స్కూల్ బై ద వే. సో సైనిక్ స్కూల్లో నాకు ఎప్పుడు ఖచ్చితంగా 3 బ్యాడ్జ్లు, హౌస్ క్యాప్టెన్, క్లాస్ క్యాప్టెన్, స్కూల్ టాపర్. ఓకే, 98% ఎప్పుడు తగ్గల. అంతే, ఇవే నా టాప్ థింగ్స్. బట్ కాలేజ్కి వచ్చి చూస్తే కట్ చేస్తే నేను ఒక, నా ఫాదర్ ఈజ్ అ టీచర్, మై ఫాదర్ ఈజ్ అ టీచర్, ఐఎమ్ వెరీ ప్రౌడ్ ఆఫ్ హిమ్. బికాజ్ చిన్నప్పటి నుంచి మనల్ని టీచర్ పేరెంట్ అయితే ఎలా ఉంటుంది, చాలా ఫన్ ఉంటుంది, చాలా స్ట్రిక్ట్గా ఉంటారు, అది వేరే విషయం. బట్ దే ట్రై టు లెర్న్, టీచ్ యూ. సో లైఫ్లో నాకు ఈ వేళ్ళు చాలా ఇంపార్టెంట్. చిన్నప్పుడు అందరికీ వుడెన్ స్కేల్ ఉండేది తెలుసా, అందరికీ తెలుసా, వుడెన్ స్కేల్ ఒకటి ఉండేది. మాకు 4-line బుక్ ఒకటి ఉండేది నాన్న, 4-line బుక్ ఒకటి ఉండేది. దానిలో మాకు ఏమాత్రం బి వచ్చేసరికి పైన టచ్ అయిపోయినా, జి వచ్చేసరికి కింద టచ్ అయిపోయినా పడిపోయేది నాకు. ఇక్కడ ఒక షార్ట్ పడిపోయేది. దాట్ ఈస్ మై ఫస్ట్ టైం ఐ కేమ్ టు నో దాట్ రైటింగ్ ఈజ్ వెరీ ఇంపార్టెంట్, డిజైనింగ్, ప్రజెంటింగ్, ఎనీథింగ్ ప్రజెంటింగ్. దాట్ ఈస్ మై ఫస్ట్ స్టెప్. సెకండ్ స్టెప్, అలానే నన్ను, నేను మా ఇంట్లో ఇంటీరియర్ డిజైన్ చేద్దాం అనుకున్నప్పుడు వరుసని అన్ని ఎలా పడితే అలా ఉంటాయి కదా. ఏదో పేపర్ తీసుకొని అలా, ఇక్కడ ఫ్రిజ్ ఉండాలి, ఇక్కడ ఏసీ ఉండాలి, ఇక్కడ ఇవి ఉండాలి అని పెట్టుకొని చేసుకున్నప్పుడు ఒక ఫ్రెండ్ వచ్చి చూసి, అరే నువ్వు బాగా చేస్తున్నావు, ఇంకేమైనా చేయగలవా అంటే, పవర్ పాయింట్ ఏదో నేర్చుకున్నా చిన్నప్పుడు, ఏదో లక్కీగా ఇంట్లో కంప్యూటర్ ఉంటే నేర్చుకున్నా. ఓకే, ఇంట్లో యాక్చువల్ కంప్యూటర్ కాదు, పక్క మామయ్య వాళ్ళ ఇంట్లో కంప్యూటర్ ఉంటే వెళ్ళి అందరూ సూపర్ మ్యారియో ఆడతారు. నేను వెళ్ళి సూపర్ మ్యారియో ఆడేసిన తర్వాత వెళ్ళిపోయి పవర్ పాయింట్ నేర్చుకున్నా కావాలని. పవర్ పాయింట్లు అయితే చేయడం స్టార్ట్ చేస్తే మా ఫ్రెండ్ ఒకటి చూసి డిజైనింగ్ చేయగలవా అని స్టార్ట్ చేసాం. అప్పుడు మ్యాగజైన్, ఫస్ట్ మ్యాగజైన్ స్టార్ట్ చేసాం. తర్వాత డిజైన్ ఏజెన్సీ, తర్వాత ఆల్మోస్ట్ 108 క్లయింట్స్, తర్వాత ఒక కంపెనీ పెట్టడం, ఒక కంపెనీలో ఒక 65,000 నా ఫస్ట్ శాలరీ జాబ్, వితౌట్ మై 10th క్లాస్ సర్టిఫికేట్, వితౌట్ మై ఇంజనీరింగ్ సర్టిఫికేట్. ఇప్పుడు దాకా నా ఇంజనీరింగ్ సర్టిఫికేట్ అప్లై చేసుకోవాలా? మొన్న 10th క్లాస్ సర్టిఫికేట్ విత్ త్రూ అపీటా నేను ఏదో ఒక కష్టపడి తెప్పించుకున్నా. ఓకేనా? సో అదంతా పక్కన పెడితే ఏంటంటే, నాకు అర్థమైంది ఏంటంటే, సాధించడానికి, ఒక సాధించాలి అనుకున్న ప్రయత్నం మనం చేసినప్పుడు దానికి ఏజ్ మ్యాటర్ కాదు, టైం మ్యాటర్ కాదు, ఫైనాన్షియల్స్ మ్యాటర్ కాదు, ఎనీథింగ్, ఏది మ్యాటర్ కాదు. ఆల్ వీ హ్యావ్ టు హ్యావ్ ఇస్ దట్ స్పిరిట్ ఆఫ్ విన్నింగ్.
అందుకే అడిగా, విన్ అవుదాం అనుకుంటున్నారా? ఆర్ యూ రెడీ టు విన్? దాట్ ఈస్ ద ఫస్ట్ క్వశ్చన్ యూ షుడ్ హ్యావ్ ఇన్ యువర్ మైండ్. ఓకేనా? సో కట్ చేస్తే అలాంటి వాడిని నవ్ వి గాట్ ఇన్ టు ఫోర్బ్స్, గాట్ ఇన్ టు గ్రేట్ ఫండింగ్, మంచి ఫండింగ్ రేజ్ చేస్తున్నావు ఇప్పుడు. ఓకే, సో ఇలాంటివన్నీ కావాలి అంటే కావాల్సింది ఇందా చెప్పినట్టుగా పర్సిస్టెన్స్ అండ్. నా పేరు సౌజన్య అండి, గైట్ ఇంజనీరింగ్ కాలేజ్లో థర్డ్ బీటెక్ సిఎస్సి చదువుతున్నాను. అంటే ఇప్పటి వరకు మా కాలేజ్లో చెప్పిన వాటికంటే ఈ సెషన్ చాలా యూస్ఫుల్ అయింది. మెయిన్ ఒక రీజన్ ఏంటి అంటే మా కాలేజ్లో అన్నీ చెప్తారు, కాకపోతే మేము మా కెరియర్లో ఎటు వెళ్ళాలనేది ఇలాంటి సెషన్స్ వల్ల చాలా యూజ్ అవుద్ది. ఇక్కడ వచ్చిన ప్రతి మెంటర్, వాళ్ళు ఇచ్చిన ప్రతి సజెషన్స్ మా లైఫ్లో చాలా యూజ్ అయ్యాయి. పర్టికులర్గా ఇప్పుడు ప్రజెంట్ మేము చదివిన ఫోర్ ఇయర్స్ అయిన తర్వాత కెరియర్లో ఎటు వెళ్ళాలనుకునే దానికి స్టార్టప్స్ పెట్టే వాళ్ళకి లేదంటే జాబ్ చేసే వాళ్ళకి వాళ్ళు ఇచ్చే సజెషన్స్ మాకు చాలా ఉపయోగపడ్డాయి. ఇలాంటివి ఇంకా ప్రోగ్రామ్స్ పెట్టాలని వస్తున్నాం. అండ్ వి థ్యాంక్ ఎవ్రీ వన్ హూ సపోర్టెడ్ దిస్ ప్రోగ్రామ్ ఇన్ అవర్ కాలేజ్, ఎస్పెషలీ ఎవ్రీ మెంటర్ హూ సపోర్టెడ్ అస్. అండ్ విత్ ఎస్పెషలీ థ్యాంక్ అవర్ కాలేజ్ ఫ్యాకల్టీ అండ్ కాలేజ్ మేనేజ్మెంట్ ఫర్ దిస్ ఆపర్చునిటీ. నా పేరు వచ్చేసి సాయి లక్ష్మి, నేను ఇక్కడ గైట్ ఇంజనీరింగ్ కాలేజ్లో సెకండ్ ఇయర్ సిఎస్సిలో చదువుతున్నాను. అండ్ ఇప్పటి వరకు మా కాలేజ్ మాకు చాలా నేర్పించింది. అండ్ ఇంకా నేను సెకండ్ ఇయర్ కాబట్టి అండ్ ఈ సెకండ్ ఇయర్లో ఈ కాలేజ్ కనెక్ట్ అనే ప్రోగ్రామ్ వల్ల ఉదయం సెమినార్ అంతా విన్నాం, చాలా బాగుంది. అండ్ ఇప్పుడు మెంటర్స్ మాతో బాగా ఇంటరాక్ట్ అవుతున్నారు అండ్ దే ఆర్ టెలింగ్ అస్ అంటే ఎలా లైఫ్లో ఎలా సక్సెస్ పొందాలి అనే దానికి ఒక పర్ఫెక్ట్ మీనింగ్ మాకు తెలియజేసేలా వాళ్ళు చేస్తున్నారు. అండ్ టీవీ ఫైవ్ ఈస్ డూయింగ్ దే గుడ్. అండ్ ఐ థ్యాంక్ ఎవ్రీ వన్ టీవీ ఫైవ్ అండ్ దెన్ ద మేనేజ్ కాలేజ్ మేనేజ్మెంట్ అండ్ ఎవ్రీ వన్. యా, ద థింగ్ ఈస్ వీ నీడ్ టు బీ సక్సెస్ఫుల్ ఇన్ అవర్ లైఫ్. సో ఈరోజు నేను ప్రామిస్ చేసుకుంటున్నాను ఐ విల్ బీ ద బెస్ట్ మెంటీ ఇన్ దిస్ అండ్ చీఫ్ మినిస్టర్ ద్వారా గిఫ్ట్ తీసుకుంటానని అనుకుంటున్నాను. థ్యాంక్ యూ. బాబు మరి, ఐ వర్క్ ఇన్ బ్యాంక్ ఆఫ్ అమెరికా, మై రోల్ ఈస్ వైస్ ప్రెసిడెంట్. ఐ వర్క్ ఇన్ డల్లాస్. ఐ కేమ్ హియర్ ఆన్ వెకేషన్ దో ఫర్ కపుల్ ఆఫ్ వీక్స్, సో ఐమ్ గోయింగ్ బ్యాక్ నెక్స్ట్ వీక్. సో యా, యూజ్ ద క్లౌడ్ సర్వీసెస్ టెక్నాలజీస్ సో టు యువర్ ఫుల్ అడ్వాంటేజ్. So everything is available at your fingertip. Like you just need to have a PC and better internet. So you don't have to go somewhere else or don't have to wait for anything to happen. So just start it, allocate some time every day and spend some time to learn all the new technologies. What else? And use the technology for the advantage, for your advantage, instead of wasting your time on social media and all that. I know at your age you get easily distracted and get to spend more time on the social network. I know it's a good technology, but there is also other side of the technology where you can grow. Okay, so and also even when you get a job in a small company, don't assume that your life is settled. Okay, so that is only the starting point. So you always have to keep up with the technologies that are coming, because you never know when you lose your job, because the companies, they always look for the people who are up to date with the latest technologies. If you're not updating your skills to meet the market requirement, then you become obsolete. So they go for hiring new people. So don't settle down with the initial job what you get. So you have to keep learning. So you have to keep checking outside at the same time while doing your job. What are the new things coming out? What things I need to keep up to date? Okay, so that is another important thing. ట్రాన్స్పోర్ట్ చేసి రెడీగా ఎవరు పెట్టాలా? అయితే నేను మీకు రెండేళ్ళ ముందే చెప్పండి, వీడిసే జాగ్రత్త ప్లాన్ చేసుకోగలరు. అండర్స్టాండింగ్ ద ఇండక్టివ్ రీజనింగ్ పార్ట్ అండ్ అప్లైయింగ్ దిస్ విచ్ ఇస్ కాల్డ్ డిడక్టివ్ రీజనింగ్. ఈ రెండు స్కిల్స్ మీకు ఫండమెంటల్ ఉన్నాయా? జస్ట్ ఇప్పుడు ఆ స్కిల్ కావాల్సిన టూల్ నేర్చుకొని వెళ్తే సరిపోయింది మీకు. అక్కడ అర్థమైందా? ఇప్పుడు దాకా ఏమైంది? రీజనింగ్ అయింది. సో ఇప్పుడు రీజనింగ్ అయిన తర్వాత మీకు అక్కడ వరుసగా 10 ఆప్షన్లు వచ్చాయి. ఈ 10లో నేను ఏదో ఒకటి చేయొచ్చు, కానీ ఏం చేయాలి అని ఎలా ఫిక్స్ అవుతాను?
ఇప్పుడు నీ టీంలో మీ అందరికి ఒక ప్రాజెక్ట్ ఇచ్చా, ఐదుగురు కలిపి మీకు ప్రాజెక్ట్ ఇచ్చాను. మీ ఐదుగురులో నలుగురు ఆ రోజు రాలా, రేపే డెడ్లైన్. ఇప్పుడు నువ్వు నీ సొంతంగా చేస్తావా, లేదా వాళ్ళందరితో కలిసి ఫోన్ చేసి వాళ్ళందరూ పిలిపించి వాళ్ళు మోటివేట్ చేసి వాళ్ళతో కలిసి చేస్తావా? ఇక నీకు రెండు మూడు ఆప్షన్లు ఉన్నాయి చేతిలో, బట్ నువ్వేం చూస్ చేసుకుంటున్నావు. దీన్ని బట్టి నాకేమర్థమవుతుంది, యువర్ డెసిషన్ మేకింగ్ ఎబిలిటీ. రీజనింగ్ వరకు ఏ బుర్రున్నాడని చేయగలడు, బట్ రీజన్ చేసిన తర్వాత దాన్ని నేను ఎలా అప్లై చేస్తున్నాను, ఏది చూస్ చేసుకుంటున్నాను, ఫైనల్గా అది ఎందుకు చూస్ చేసుకుంటున్నాను, నాకున్న ప్రీవియస్ ఎక్స్పీరియన్స్ వల్ల, లేదు లాస్ట్ టైం ఇలానే జరిగితే మా బాస్ తండ్రి నన్ను సో వాడు నాకు ఈసారి అలా చేస్తే తిడతాడు సో నేను ఇలా చేస్తాను, ఆ రీజన్ వాళ్ళు చేస్తున్నారా? లేదు నేను ఆ టీంని అందరినీ నేను మెచ్యూర్ అవ్వాలి, వాళ్ళందరికీ కలిసి నేను టీం బిల్డింగ్ చేసుకోవాలి, నేను ఇండివిజువల్ చేయకూడదు, అందరూ కలిసి చేయాలి అని ఆ మెంటాలిటీతో చేస్తున్నారా? సో మీ పర్సనాలిటీకి నాకు అర్థమవుతుంది. దాన్ని బట్టి ఎలాంటి వాడు ఎలాంటి జాబులకు పనికొస్తాడు అని చెప్పి వాళ్ళు అక్కడ తీసుకుంటారు డెసిషన్ మేకింగ్లో. అర్థమైందా? సో ఇప్పుడు మనం డెసిషన్ కూడా తీసేసుకున్నాం. ఇప్పుడు డెసిషన్ తీసుకున్నది ఏం చేయాలమ్మా, మనం ఇంప్లిమెంట్ చేయాలిగా. ఇక్కడ ఏం చేస్తాం, ఇవంతా తీసుకుని ఇన్ఫర్మేషన్ తీసుకొని ఇప్పుడు మన బాడీ వాడి వీల్ ఇంప్లిమెంటెడ్. ఇక్కడ మనకు కావాల్సిన సైకోమోటర్ స్కిల్స్, చేతులు మూవ్ చేయటం, డెక్సిలిటీ, ఎంత ఫాస్ట్గా టైప్ చేయగలవు, నీకు కనిపిస్తుందా లేదా, నువ్వు దీన్ని అప్లై చేయగలవా, దీన్ని స్లోగా తిప్పగలవా లేదా. సో ఇప్పుడు నువ్వు స్టీరింగ్ అసెంబ్లీ లైన్ మీద కూర్చున్నావు, మెకానికల్ ఆటోమొబైల్ వాళ్ళు అసెంబ్లీ లైన్ మీద కూర్చున్నప్పుడు నువ్వు ఎంత స్లోగా దాన్ని తీసుకెళ్ళి అసెంబ్లీ చేస్తే ఎంత ఫాస్ట్గా అసెంబ్లీ చేయగలుగుతున్నావు, నాలుగైదు హ్యాండ్స్ కాళ్ళు కలిపి ఎలా ప్యారల్గా మేనేజ్ చేయగలుగుతున్నావు. లేదు ఐఓటీలో చూస్తే ఒక చిన్న మైక్రో సోల్డరింగ్ ఎంత జాగ్రత్తగా డెక్స్. సో ఇలాంటి డేటా పాయింట్స్ అన్నిటిని బట్టి మీత ఎబిలిటీస్ ఎట్లా ఉన్నాయి, ఆ జాబ్కి కావాల్సిన ఫిజికల్ ఎబిలిటీ మీకు ఉందా లేదా, ఇది అక్కడ చూస్తారు. సో ఇప్పుడు మీరు అడిగిన అన్ని ఫండమెంటల్, మీరు అడిగిన క్వశ్చన్ ఫండమెంటల్ ఆన్సర్ ఏంటి, ప్రాబ్లమ్ సాల్వింగ్ స్కిల్స్. అండ్ ప్రాబ్లమ్ సాల్వింగ్ అంటే ఏమేమి ఉన్నాయి, వాట్ ఈస్ ద ఫస్ట్ స్టెప్, ఇన్ఫర్మేషన్ గ్యాదరింగ్. గ్యాదర్ చేసిన ఇన్ఫర్మేషన్ ఏం చేస్తాం, ఇప్పుడు మనం ప్రాసెస్ చేస్తాం. ప్రాసెస్ చేసేటప్పుడు మెమరీ కూడా కావాలిగా. మళ్ళీ మరి అందుకే చిన్నప్పటి నుంచి బాగా తినండి, క్యారెట్లు తినండి, అది తినండి, ఇది తినండి, మెమరీ పెరుగుతుందని చెప్పారు. ఎందుకని, బికాస్ దట్ మెమరీ నౌ విల్ బి యూస్డ్. ఇప్పుడు మీ ముందు ఒక సేల్స్, మీ సేల్స్ కోసం కూర్చున్నారు, కస్టమర్ వచ్చాడు, కస్టమర్ వాగుతూనే ఉన్నాడు, వాగుతూనే ఉన్నాడు, మీరు ఆపడం చెప్పలేంగా మన కస్టమర్తో. థ్యాంక్ యూ సో మచ్ టు టీవీ5 ఫర్ దిస్ కాలేజ్ కనెక్ట్. ఈ ప్రోగ్రామ్ వల్ల చాలా ఇన్ఫర్మేషన్ వచ్చింది, అంత మంచి లెజెండరీ పర్సన్స్ని మేము మీట్ అయ్యే ఛాన్స్ వచ్చింది. సో థ్యాంక్ యూ టీవీ5. మై నేమ్ ఇస్ శ్రౌతేజ, పర్సూయింగ్ ఎంబీఏ సెకండ్ ఇయర్. ఈ మెంటార్ మెంటీ కాన్సెప్ట్ అనేది మాకు చాలా యూస్ఫుల్ అయ్యింది, అండ్ బై ది ఇనిషియేటివ్ ఆఫ్ ది గవర్నమెంట్ అండ్ బై ది ఇనిషియేటివ్ ఆఫ్ అవర్ క్యాంపస్ అండ్ గ్రేట్ పీపుల్, వీఆర్ కనెక్టింగ్ విత్ గ్రేట్ పీపుల్ అండ్ గ్రాబింగ్ గుడ్ నాలెడ్జ్ ఫ్రమ్ దెమ్. థ్యాంక్ యూ. ఐఎమ్ గిరీష్, ఐఎమ్ స్టడింగ్ ఫర్ ఫైనల్ ఇయర్ బీటెక్. ఈ మెంటార్ మెంటీ కాన్సెప్ట్ అనేది చాలా కొత్తగా ఉంది, ఇంతవరకు ఎక్కడ రాలేదు. సో గ్రేట్ పర్సన్స్ అందరినీ కలిసాం. ఆల్రెడీ నేను జిగ్నేష్ సార్ని కేఎల్ యూనివర్సిటీలో చూశాను, మళ్ళీ సెకండ్ టైం సార్ని చూడడం సో హ్యాపీ. ఆ రోజు కూడా కొంచెం సార్ నుంచి కొంచెం నేర్చుకున్నాను, ఈసారి కూడా కొంచెం నేర్చుకుంటున్నాను. థ్యాంక్స్ ఫర్ అవర్ కాలేజ్ ఫర్ గివింగ్ మార్లెస్ ఆపర్చునిటీ. నేమ్ ఈస్ సాయి కుమార్ ఫ్రమ్ ట్రిపుల్ఈ ఫైనల్ ఇయర్. థ్యాంక్స్ టు టీవీ5 ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ టు స్టూడెంట్స్ అండ్ మై కాలేజ్ మేనేజ్మెంట్ టు థ్యాంక్స్ టు మై కాలేజ్ మేనేజ్మెంట్. అండ్ ఈ మెంటర్స్ ప్రోగ్రామ్ అనేది చాలా బాగుంది, అండ్ ఇవాళ చాలా గ్రేట్ పర్సన్స్ వచ్చారు, ఎక్కువ మంది వచ్చారు, బాగా చెప్పారు. అండ్ అలాగే చాలా కాలేజెస్కి ఇది అప్లై చేసి యూజ్ స్టూడెంట్స్ అందరికీ యూస్ఫుల్ చేయాలని కోరుకుంటున్నాను. చాలా సార్, థ్యాంక్స్. మై నేమ్ ఇస్ సురేష్ అండ్ కమింగ్ టు దిస్ మెంటర్ అండ్ మెంటీస్ కాన్సెప్ట్. ఇట్స్ ఏ కంప్లీట్, ఇట్ వాజ్ లైక్ ఎ అడ్వాన్స్మెంట్. ఇట్ విల్ ఇంపాక్ట్ అవర్ కెరీర్ టు. ఐ కెన్ సే దట్ డెఫినెట్లీ ఇట్ విల్ ఇంపాక్ట్ one and all careers. So please encourage this type of systems in every aspects. Thank you. My name is Chandrasekhar. I am from civil engineering, BTech third year. Ante manaki ippudu industry ki manaki chaala difference undi students ki, aa students ni aa gap ni poorinchadaniki manaki mentorment program anedi baa upayogapadutundi. Deenni government var inka prathi college lo pettalani korukuntunnanu. Thank you for giving this opportunity. ఇండివిజువల్గా ఉన్న వాళ్ళకి లీడర్షిప్ క్వాలిటీస్ రావు అని మీరు అంటున్నారు, అట్లా ఏం లేదు. దట్ ఈస్ రాంగ్ వే టు ప్రాబ్లీ లుక్ అట్ ఇట్. ఇండివిజువల్గా ఉన్న వాళ్ళకి లీడర్షిప్ క్వాలిటీస్ ఎందుకు రావు అని మీరు ఎందుకు అనుకుంటున్నారంటే, బికాజ్ దే డోంట్ టాక్ టు టూ మెనీ పీపుల్, అందుకని మీరు వాళ్ళకు ఉండవేమో అనుకుంటున్నారు. మాట్లాడడం అనేది ఒకటి పారామీటర్ కాదు ఇక్కడ, చూస్తూ కూడా నేర్చుకోవచ్చు.
చూస్తూ కూడా నేర్చుకోవచ్చు. చాలామంది ఆంటర్ప్రెన్యూర్స్ మీరు అబ్జర్వ్ చేస్తే, ఈవెన్ టాప్ సీఈఓస్, అందరు సీఈఓస్ మాట్లాడరు, కొంతమంది సీఈఓసే మాట్లాడరు, కొంతమంది అసలు చాలా తక్కువ. వాళ్ళు యూంట్ ఈవెన్ కమ్ ఇన్ ఫ్రంట్ ఆఫ్ టెలివిజన్, దే డోంట్ ఈవెన్ కమ్ ఇన్ ఫ్రంట్ ఆఫ్ టెలివిజన్. సో మీరు ఎప్పుడైతే ఇంట్రోవర్ట్ అంటారు, ఎక్కువ మాట్లాడకపోతే తనలో తానే ఎక్కువగా టైం స్పెండ్ చేస్తే ఇంట్రోవర్ట్ అంటారు. దట్ ఈస్ నాట్ అ రాంగ్ థింగ్. ఇంట్రోవర్ట్ నెగటివ్ ఎక్స్ట్రోవర్ట్ పాజిటివ్ అని ఏం లేదు. బోత్ ఆర్ గుడ్ అండ్ గుడ్ రైట్. అంటే ఇక్కడ లీడర్షిప్ క్వాలిటీస్ ఎలా బిల్డ్ చేసుకోవాలని ఒకవేళ నువ్వు ఆ క్వశ్చన్ నన్ను అడిగితే, నేను ఇంట్రోవర్ట్ని నేను లీడర్షిప్ క్వాలిటీస్ ఎలా బిల్డ్ చేసుకోవాలంటే, బై వాచింగ్ అండ్ అబ్జర్వింగ్ పీపుల్ అండి, అండ్ అబ్జర్వింగ్ లీడర్స్. యూ డు నాట్ నీడ్ టు ఆల్వేస్ టాక్ అండ్ డూ ఇట్ అట్ ద సేమ్ టైమ్. ఎట్ అ లీడర్షిప్ లెవెల్ ఇట్ ఈస్ నాట్ ఆల్వేస్ టాకింగ్, ఇట్ ఈస్ ఆల్వేస్ సమ్ టైమ్స్ ఇట్ ఇస్ ఆల్సో ఇంపార్టెంట్ ఫర్ యూ టు డెలిగేట్ వర్క్. మీరు పని ఉన్నప్పుడే మాట్లాడతారు అంతే కదా, ఇంట్రోవర్ట్స్ కూడా మాట్లాడతారు, మాట్లాడేవాడిని కాదు కదా, మాట్లాడతారు పని ఉన్నప్పుడే మాట్లాడతారు. సో దే ఆల్సో డెలివర్. సో ఐ నో మెనీ పీపుల్ లైక్ దాట్. ఇన్ ఫ్యాక్ట్ స్విగ్గీ అని విన్నారో లేదో తెలియదు, హీఈస్ అగైన్ డజంట్ టాక్ మచ్, ద ఫౌండర్ హీఈస్ వెరీ కామ్ గోయింగ్, హీఈస్ బిల్ట్ హిస్ కంపెనీ. అట్లా ఏం లేదు. అంటే ఒకటి, ఆంటర్ప్రెన్యూర్ అవ్వాలి అంటే నీకు లీడర్షిప్ క్వాలిటీ ఉండాలా అనేది ఈజ్ అ క్వశ్చన్ ఐ థింక్ యూ క్యాన్ నెవర్ సే ఎస్ ఆర్ నో. వై? బికాజ్ ఈ ఆంటర్ప్రెన్యూర్ అనేది ఒక మైండ్ సెట్ అండి. సెల్లింగ్ ఇన్ ఇడ్లీ ఈజ్ ఆల్సో అన్ ఆంటర్ప్రెన్యూర్, ఇజన్ ఇట్? సెల్లింగ్ ఇన్ ఇడ్లీ ఈజ్ అన్ ఆంటర్ప్రెన్యూర్షిప్, ఇట్ ఈజ్ అన్ ఆంటర్ప్రెన్యూర్షిప్. అట్ సేమ్ టైమ్ బిల్డింగ్ ద నెక్స్ట్ బిగ్ టెక్నాలజీ ఈజ్ ఆల్సో అన్ ఆంటర్ప్రెన్యూర్షిప్ రైట్. When you are building a next big technology, if you are working on the technology, you are thinking in an entrepreneurial way. Here you do not need to run teams. Teams and run chevels na avasaram ledu kada, adam avutunda? So here if you understand entrepreneurship is a mindset, thinking in an entrepreneurial way, thinking enterprisingly, what is that next thing that I can do? Ante similar inka easy ga nen cheppali ante nenu unna problem ni etla solve chestanu anedi entrepreneurial thinking. రైట్. అనదర్ థింగ్, ఇంకొకటి కరెక్ట్గా చెప్పాలి అంటే, ఇఫ్ యూ లుక్ అట్ ద హ్యూమన్ కైండ్ హౌ వీ ఎవాల్వ్, ప్రతి జనరేషన్ కూడా నెక్స్ట్ జనరేషన్ ప్రాబ్లమ్ సాల్వ్ చేసుకుంటూ పోతూ ఉంటుంది. ప్రతి ప్రాబ్లమ్ని సాల్వ్ చేసిన ప్రతిసారి కూడా ఆ సొల్యూషన్ విల్ గివ్ అనదర్ ప్రాబ్లమ్, సొల్యూషన్ విల్ గివ్ అనదర్ ప్రాబ్లమ్. లెట్ అస్ జస్ట్ లుక్ అట్ ది టచ్ టెక్నాలజీ. టచ్ ఇస్ అ సొల్యూషన్ టు ద ప్రీవియస్ నాన్ టచ్ అనుకుంటే, ఇప్పుడు టచ్ టెక్నాలజీ ద్వారా వచ్చే ప్రాబ్లమ్స్ ఏంటో చెప్పండి. Finally, I conclude that the mentees and mentorship is concluded with we can't talk near the stage people because some people are fear about their thoughts. By this conclusion, what I want to tell that we can freely talk and we can become out of our fears. My view is very small, but it is very useful to persons who are not able to speak in front of the stage and they have thoughts and they can't express because they're out of fears. So I agree with this kind of sessions with who voluntarily speak about mentors and mentor ideas. Thank you. In the session, mentor and mentee is useful to become an entrepreneur. It is a good platform to become an entrepreneur in a with good ideas. By sharing this, we are very helpful to the team. Hello andi, naa peru Sashi Verma. I'm vice chairman of GIET engineering college Rajahmundry. Ee roju ikkada manam TV5 in association with EPITA, government of Andhra Pradesh, and GIET engineering colleges moodu kalipi samyuktanga ee college campus connect ana program launch cheyadam jarigindandi. Deeniki first of all entante maa స్టూడెంట్ కమ్యూనిటీ నుంచి, కాలేజ్ మేనేజ్మెంట్స్ నుంచి వీ వుడ్ లైక్ టు థ్యాంక్ ద గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్ అండ్ ఎపిటా అండ్ TV5. ఎందుకంటే వి బీన్ డూయింగ్ సో మెనీ ఈవెంట్స్ లైక్ దిస్ అండి, బట్ ఏంటంటే ఇట్ ఈస్ వెరీ డిఫికల్ట్ ఫర్ అస్ టు బ్రింగ్ ఎస్పెషల్లీ Tier 2 సిటీస్కి ఇంతమంది మెంటర్స్ని, ఇండస్ట్రీ రిప్రజెంటేటివ్స్ని ఒక సింగిల్ డే ఒక చోటకి తీసుకురావటం అన్నది ఇట్స్ వెరీ డిఫికల్ట్ అండి, దట్ ఆన్ ఎ వర్కింగ్ డే. ఐ నో హౌ డిఫికల్ట్ ఇట్ ఈస్ బికాస్ ఆఫ్ ద ఇనిషియేటివ్ ఫ్రమ్ ద గవర్నమెంట్ ఆఫ్ ఏపీ. ఇదంతా కూడా ఈరోజు ఇది సాధ్యపడింది. అండ్
ఈరోజు 250 స్టూడెంట్స్ పార్టిసిపేట్ చేసి విత్ 10 మెంటర్స్ రైట్ ఫ్రమ్ టాప్ ఎంఎన్సీ కంపెనీస్ నుంచి ఒక స్టార్టప్ కంపెనీస్ వరకు కూడా ఒక యంగ్ ఎంటర్ప్రెన్యూర్స్ కూడా వచ్చారండి ఈరోజు. వాళ్ళు ఏంటంటే ఇప్పుడు ఈ రోజు నుంచి ఈచ్ మెంటర్ ఒక కంపెనీ రిప్రజెంటేటివ్ ఒక 25 స్టూడెంట్స్ని చొప్పున అడాప్ట్ చేసుకుని ఇదేదో ఈ ప్రోగ్రామ్ మాకు ఎందుకు అంత బాగా నచ్చిందంటే ఇదేదో వన్ డే ప్రోగ్రామ్ వచ్చి మార్నింగ్ టు ఈవినింగ్ చేసి వాళ్ళకి ఉన్న కొన్ని స్టూడెంట్స్కి ఉన్న డౌట్స్ క్లారిఫై చేసి వెళ్ళిపోవటం కాకుండా ఇది ఒక వన్ ఇయర్ ప్రోగ్రామ్ లాగా తీసుకుని వాళ్ళందరినీ ఒక గ్రూప్లాగా ఫార్మాట్ చేసి వాళ్ళందరికీ కూడా ఇయర్లో ఒక వన్ ఇయర్ లాంగ్ హ్యాండ్ హోల్డింగ్ చేస్తా వాళ్ళని గైడ్ చేయటం అన్నది మట్టికి ఇట్ ఈస్ వెరీ వెరీ సచ్ ఎ గ్రేట్ ఇనిషియేటివ్. అండ్ కమింగ్ బ్యాక్ జిఐటి ఇంజనీరింగ్ కాలేజ్ వి ఎస్టాబ్లిష్డ్ ఇన్ 1999 అండి, అండ్ వి వర్ 20-year-old ఇన్స్టిట్యూషన్ అండ్ we were accredited by NAC with 3.36% out of 4 CGPA, which is one among the highest in the country. And maaku chaala MNC companies avanni vastunnayandi ikkada placements kavanni, but daniki link up entante ippudu ee jarugutunnayi training programs, ee year long training program annadi, it will help the students more anamata ante to get into those IT companies kani MNC companies loki vellataniki ఈ ప్రోగ్రామ్స్ అన్నవి మేము ఇచ్చే ఇంటర్నల్ ట్రైనింగ్ ప్రోగ్రామ్స్తో పాటుగా ఇట్ విల్ హెల్ప్ అస్ ఎ లాట్ అండి. అండ్ ఎట్ లార్జ్ స్టూడెంట్ కమ్యూనిటీకి అయితే కనుక ఇది చాలా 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 ఉపయోగం. సో ఫర్ దట్ రీజన్ ఐ వుడ్ లైక్ టు పర్టికులర్లీ వన్స్ అగైన్ థ్యాంక్ టీవీ ఫైవ్ అండ్ ఎపిటా అండ్ గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్ ఫర్ టేకింగ్ సచ్ ఎ గ్రేట్ ఇనిషియేటివ్. పేరు అది మంచి జిఐటి కాలేజ్ మేము 1999లో స్టార్ట్ చేసినప్పుడు పూర్తిగా చెప్పండి సార్. సారీ పర్లేదు కదా మీ పెన్క. గోదావరి ఇన్స్టిట్యూట్ ఆఫ్ ఇంజనీరింగ్ టెక్నాలజీ రాజమండ్రి మేము 1998లో స్టార్ట్ చేసినప్పుడు వి వర్ జస్ట్ స్టార్టెడ్ విత్ 4 కోర్సెస్ అండి, కంప్యూటర్ సైన్స్ అండ్ ఈసీఈ మెకానికల్ అండ్ ట్రిబ్లీ. అన్లెస్ లైక్ ఎనీ ఇంజనీరింగ్ కాలేజ్ వి స్టార్టెడ్ విత్ దిస్ కన్వెన్షనల్ ప్రోగ్రామ్స్, బట్ ఈరోజు చూస్తే కనుక వీఆర్ ఆఫరింగ్ మోర్ దాన్ 10 అండర్ గ్రాడ్ ప్రోగ్రామ్స్ అండి, ఇంక్లూడింగ్ డైవర్సిటీ ప్రోగ్రామ్స్ లైక్ పెట్రోలియం ఇంజనీరింగ్, మైనింగ్ ఇంజనీరింగ్, ఆటోమొబైల్ ఇంజనీరింగ్. అంటే వీఆర్ వెరీ ప్రౌడ్ టు సే అండి వీఆర్ ద ఫస్ట్ ఇంజనీరింగ్ కాలేజ్ ఇన్ ద స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్ అండ్ కంబైన్డ్ స్టేట్ ఉన్నప్పుడు తెలంగాణ ఏపీ కలిపి వీఆర్ ద ఫస్ట్ కాలేజ్ టు ఇనిషియేట్ దీస్ కైండ్ ఆఫ్ ఇంట్రడ్యూస్ దీస్ కైండ్ ఆఫ్ అండర్గ్రాడ్ ప్రోగ్రామ్స్ ఇన్. ఎందుకంటే దోస్ ఆర్ వెరీ నిష్ ఏరియాస్. ఇప్పుడు స్టూడెంట్స్ కూడా ఏంటంటే ఎవ్రీబడి ఈజ్ రన్నింగ్ ఆఫ్టర్ కంప్యూటర్ సైన్స్ బికాస్ ఆఫ్ ద డిమాండ్ ఇన్ ద ఇండస్ట్రీ ఆర్ జాబ్ ఆపర్చునిటీస్ ఉన్నాయి కాబట్టి. బట్ అట్ ద సేమ్ టైమ్ అన్లెస్ మనకి ఈ కోర్సెస్ ఆఫర్ చేసి మన స్టేట్స్లో కొంతమంది టాలెంట్ పూల్ని కనుక క్రియేట్ చేయకపోతే కనుక ఇట్ వుడ్ బి వెరీ డిఫికల్ట్ ఈవెన్ ఫర్ ద ఇండస్ట్రీస్ ఆల్సో టు కమ్ అండ్ సెటప్ ఇండస్ట్రీస్ ఇన్ ఏపీ. సో మేము ఇనీషియల్గా స్టార్ట్ చేసినప్పుడు ఎస్ వీ హ్యాడ్ డిఫికల్టీస్ అండి, ఎస్పెషల్లీ కోర్సెస్ లైక్ మైనింగ్, పెట్రోలియం అండ్ ఆటోమొబైల్ ఇంజనీరింగ్. బట్ ఇట్స్ బీన్ మోర్ దెన్ 7 ఇయర్స్, మోర్ దెన్ 3 బ్యాచెస్ హ్యావ్ పాస్డ్ అవుట్. నౌ వీఆర్ డూయింగ్ ప్రెటీ గుడ్ అండి విత్ 100% ప్లేస్మెంట్స్ ఫర్ దీస్ బ్రాంచెస్. అది సో కోర్సెస్ ఇది తర్వాత. అండ్ వీఆర్ అక్రిడిటెడ్ బై NAC అండి, అండ్ విత్ 3.36% అవుట్ ఆఫ్ 4 CGPA, which is one among the highest in the country. And apart from that, maaku campus 360 degrees ma college ko chi triple A plus rating undandi. And recently ga Times of India survey lo kuda we got we are listed in the top 10 colleges in Andhra Pradesh. Alage we are working with several industry organizations andi maaku campus lo we have a very good ecosystem like అంటే వి హ్యావ్ మోర్ దాన్ టుడే 8 ఈ సెంటర్ ఆఫ్ ఎక్సలెన్సెస్ ఉన్నాయండి. కంపెనీస్ లైక్ మైక్రోసాఫ్ట్, కంపెనీస్ లైక్ వర్చ్యూసా అండ్ అవేవా అండ్ దసావ్ సిస్టమ్స్, సీమెన్స్, ఇలా టాప్ కంపెనీస్ అన్నీ కూడా వీ హ్యావ్ సెంటర్ ఆఫ్ ఎక్సలెన్సెస్. అంటే వాళ్ళు ఇన్వెస్ట్ చేసి ఎస్టాబ్లిష్ చేసి ల్యాబ్స్ రన్ అవుతున్నాయి ఉన్నాయండి, నాట్ ఓన్లీ ఫర్ కంప్యూటర్ సైన్స్ ఎలక్ట్రానిక్స్ బట్ ఆల్సో ఫర్ మెకానికల్, ఎలక్ట్రికల్ అండ్ ఆటోమొబైల్. ఈ కంపెనీస్ ఈ బ్రాంచెస్ స్టూడెంట్స్ అందరూ కూడా మేము ఆ ఇండస్ట్రీ కనెక్ట్ అన్నది చేయటం జరుగుతుందండి. మాకు అంటే ఫ్యాకల్టీ ఇంకా ఇంకో రెండు క్వశ్చన్ అడిగి లింక్అప్ చేసి చెప్పేస్తాను. ఫ్యాకల్టీ
అండ్ టు యాడ్ అండి, మాకు వి హ్యావ్ మోర్ దాన్ 45 పిహెచ్డి ఫ్యాకల్టీస్ అండి వర్కింగ్ మోర్ దాన్ 5 ఇయర్స్ ఇన్ అవర్ ఆర్గనైజేషన్ అండి. మాకు వి హ్యావ్ వెరీ గుడ్ రీసెర్చ్ పబ్లికేషన్స్ అవి కూడా క్యాంపస్కి ఉన్నవి చాలని, విచ్ ఇస్ దేర్ ఇన్ అవర్ వెబ్సైట్ అండ్ అదర్. ఇది మాకు స్క్యూపస్ ఇండెక్స్లో అది కూడా హెచ్ ఫ్యాక్టర్లో కూడా వి హ్యావ్ వెరీ గుడ్ ఉందండి మాకు స్కేల్ అది. అండ్ అపార్ట్ ఫ్రమ్ దట్ ఎన్పిటెల్ వాళ్ళు విచ్ వాజ్ స్టార్టెడ్ బై 7 ఐఐటీస్ అండ్ ఐఐఎస్సి బెంగళూర్, మా కాలేజ్ నుంచి లాస్ట్ ఇయర్ ఐఐటి చెన్నై క్యాంపస్లో వీ హ్యావ్ టేకెన్ దట్ సర్టిఫికేషన్ ఆల్సో అండి. మా డీన్ వెళ్ళి వీ వర్ ర్యాంక్డ్ వన్ ఆఫ్ ద టాప్ ఇన్స్టిట్యూషన్, ఏంటంటే హయ్యెస్ట్ నెంబర్ ఆఫ్ ఫ్యాకల్టీస్ ది గాట్ సర్టిఫికేషన్స్ ఫ్రమ్ ఎన్పిటెల్ నుంచి తీసుకోవడం జరిగిందండి అపార్ట్ ఫ్రమ్ ద స్టూడెంట్స్. ఎందుకంటే ఇప్పుడు ఇప్పుడున్న దీంట్లో ఏంటంటే ద టెక్నాలజీ ఈజ్ చేంజింగ్ సో ఫాస్ట్. ఇప్పుడున్న మన సీనియర్ ఫ్యాకల్టీస్ ఎవరైతే ఉన్నారో, అంటే ఇప్పుడున్న ఇండస్ట్రీ రివల్యూషన్లో ఏంటంటే చాలా ఫ్రీక్వెంట్గా చాలా క్విక్గా ఈ టెక్నాలజీ అనేది ట్రాన్స్ఫార్మ్ అవుతుంది. కొత్త కొత్త టెక్నాలజీస్ అన్నీ కూడా చాలా వెంట వెంటనే రావటం జరుగుతుంది. సో అన్లెస్ ద ఫ్యాకల్టీ అప్గ్రేడ్ టు దీస్ లేటెస్ట్ టెక్నాలజీస్ అండి, దే కెనాట్ డెలివర్ ఇట్ టు ద స్టూడెంట్స్. దట్స్ వై వీ బీన్ ఫోకసింగ్ లాట్ ఆన్ ద ఫ్యాకల్టీ డెవలప్మెంట్ ప్రోగ్రామ్స్ అండ్ విత్ ద ఇండస్ట్రీ కనెక్ట్. మా ఫ్యాకల్టీని ఇండస్ట్రీస్కి పంపించి 1 మంత్ 2 మంత్ ప్రోగ్రామ్స్ సర్టిఫికేషన్స్ చేయించడం వాళ్ళకి. సో వి ఆల్ డూయింగ్ దిస్ యాక్టివిటీస్. అంటే యూనివర్సిటీకి ఉందండి.